আল্লাহ, তুমার হাওলা অইলাম রে বা মাবুদ, তুমি জানো। এই, ওখানে খুঁজে বেরো। আম্মা, কিতা রানতাম কইয়া গেলায় না দেখি আমার ভাতিজা যাইরা গি। অখন আবার কওয়া লাগে নি বেটি? ফ্রিজো ছোট মাছ আছে, বার করি রান্দিলে। খবরদার, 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 কিতা মাতরায় ইতা? এরে, এক কাম করিস গো মাই, গরুর মাংস রান্দিলা। তুমার এক দোষ, জুরে মাতা লাগে। আস্তে মাতো না কেনে, মাইনষে হুনিলিবা। এরে, হুটকি রান্দি রান্দিলাইস গো মাই। এরে গো আম্মা, হুনো, বেশি দেরি করিও না, তাড়াতাড়ি আইও। আমি আমার বান্ধবীর বাড়ি যাইতাম। বনিত কুফা লাগাইও না গো মাই। আগে গিয়া ব্যবসা করিয়া আই দেন, এরপরে না যাইতায়। বুঝলাম আমি কিতার ব্যবসা। অইছে, অইছে, ইনো বইয়া সময় নষ্ট করিও না। বেদিশা আইয়া কিবা নাকের লগে জাগা লইলা। এরে, ইগুরে কিবা আমি মার্ডার করি ফালাই দে, হারামজাদার ফুয়া, হকলতা ছাড়ি ফালাই দে। ই, তাইন করিলাইরা মার্ডার, যে বেটা মশা মারতে ডরাইন। হুনো বালতির ভাত, এই, ফুড়ির সামনে না, বানাইয়া মাতবে নে। অইছে রে বাবা, যাওগি, সময় নষ্ট করিও না বেকার। আচ্ছা, আচ্ছা, যাও গো মাই, দরজা উরজা লাগাইয়া থাকো, দিনকাল বালা নায়, কেউ ডাকলে কিন্তু দরজা খুলিও না। অইছে বুঝোর কুকায়, আর ইগে কিবা আমার হাড়ের হকলতা জানিয়া, দাঁড়ে ফাড়ে জানিলাম কিবা। হারামজাদার ফুয়া, হারামজাদার ফুয়া রে, ফুড়ি লিবু কিতা? এ তো চিনেন না হারে, এই, এই তুই জানোস নি, কটা মার্ডার করলে মামলা অইবো? হ্যাঁ? আচ্ছা, আচ্ছা, আটো। না, না, কইরা কটা মার্ডার করলে মামলা অইবো, হালার ফুয়ারে মার্ডার করলে, যা করে হালা। আগে একটা করো, বাদে না কথা চিন্তা করো। ওই, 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 এরে, আগে তো তারে মার্ডার করি, এরপরে অইলো কি অন্য বিষয়, তাই নি? ওই। আয়, আয়। তাড়াতাড়ি আয় রে পুত। কিতার? এ নে বাবার ঘরর লোক। আমি দেখরে দৌড়ি দৌড়ি আইয়ার, তোর বাফাইন্তে গিয়াছে টাকা চুরি নিবে, ইখান বুঝস নি। চুরি লাগা, তুমি ওকে বেটা, তুমি তুমার যাও, আমি অইলাম কি, আমি ফুটপাত করি, আমি মানে আটার স্টাইল ছাড়তে পারতাম না। স্টাইল ছাড়তে পারতে না নি? জি না। আচ্ছা, বাস। গাল হান্তার। আমি উম্মাই তাই। বহুত আরম্ভ করি লাই লাই তুমি। ও বা কইতে, কই দিতাই? তুমি তোমার জাগা দিতাম না। আচ্ছা, আচ্ছা। আমারে একটা প্রশ্নর উত্তর দে চাইন, বুঝছস নি? তুই কার জন্মা? আমার না অন্য কেউ? ওই, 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 বাবা, তুমি তো ঠিক কথা কইছো। আমার তো সন্দেহ লাগে। আমি যদি তোমার জন্মা অইতাম, তে তোমার লাখান ফইন্নি অইলাম না রে সোনা। আমি তো ডিস্কো ডান্সার। উঙ্গা আলচারর ঘরর আলচার, এ রে হুন, ফকিরর ঘরো জন্ম অইছে, বুঝছস নি? তে ডিস্কো টাস্কো সার, আর ফকিরর তাল ধর। না রে সোনা, আমি তো পারতাম না। তুমি অইলে খাইছলতো ফকির, আমি তোমার লাখান অত বেখাইছলত অইতে পারতাম না রে সোনা। উঙ্গা বনাটির বাচ্চা, আনাড়ির মা, তুই জানে ওলা নখর যেমনে মারতাম টুসি, ওখান নাখাড়ির বারিন্দা উরিন্দা সেফা ডেফা করি ফেলাইতাম। এই, তে এক কাম কর, তুই যখন নানি ভিক্ষার তালাতে লইতে না, তাইলে ও এলাকার একটা জমিদারর ফুরি বিয়া করিলা। আর তোরে আমি কুলে লইয়া লইয়া রে ফিডার যেলান বাচ্চাইন্তরে খাওয়াইন, ওলান তোরে খাওয়াইবো। ইয়া মাবুদ, ওই, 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 তে তো ইলা অইলে আল্লায় তোমারে বেহেস্ত নসিব করুক্কা। আমি অখন জমিদার দোকানে যাইরাম গিয়া। এই বে, গাল দে। উম্মা। খারাপ। জিত্তা মারিল তে নি আমারে। উঙ্গা বেদিশার ঘরর কুদিশ। আজকে মনে হয় তোমার ই তালর মাঝে একটা টেকাও এরে, এরে, কুফা লাগাইবে না, খবরদার কইয়া তুমি দিলাম। কুফা লাগাইছো, পয়লা আমারে জড়ানি আরম্ভ করছো। ও জোর বড়িয়া তুমি বাড়ি চলে যাও। না দে। না, না, মারি দিবা। মারতাম না, না। না, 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 না। না দিতে। বিশ্বাস নাই। না দে কই। না। এরে, ইয়েস। ওই যে এবলা। কিন্তু বাবা মনাই মিয়া, তুমি আমারে গনি করি দুইটা চড় মারছো। অখন আমি তোমারে উল্টা দুইটা চড় মারি দেই, তো সমান সমান অই যিবো। মন্নুসর ফুয়ায় কয় কিতা বে, হি? হুনো চাইন বা শুনো অকল, হে বুলে আমারে চড় মারতো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আস্তে আস্তে বেটা, আমি চড় আসো, আসো। তুমি যে তোমারে নানি মন্নুস কইছো, ওই লাগি আতরাম আমি। হায় রে তুমি আল্লাহ। মন্নুস স্বীকার করছো নানি? জানো, ওলান কর কিতা যে করতাম, তোর বাপে নানি বুঝছস নি, ও জাগা জুড়ি লিবো বাদে একটা টেকা পাইতাম না। জোর না করছস, খাটু। খাটু। খাটু, খাটু কিলো, তুমি ওই দেখা যায়। ওকে তো। দেখি, দেখি। ও খর, ফিট চারটা উপরে তো তুলতার ওগলা আবার দি হারাই তো ওলান। দেখি, দেখি, দেখাও না নি আবার। বুঝিল চাট। কিতিলি? আট, আট। এ রে, খারে, আস্তে আস্তে যা। এ রে, এ রে, না, খারাই, এ রে। ভাই, আমার না, না, খাড়াও, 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 খাড়াও। আরে, তোমার বয়স বেশি, বেশি দৌড়িও না। কলজা বন্ধ অইয়া মরি যিবায় তুমি। কিতা বন্ধ অইয়া? কলজা বন্ধ অইয়া এ রে, মরি। বাদি মারিয়া গিতিলি মহরা পর। বাদি আট। বাদি আট। বাদি আট। এ রে, খারাই যা, খারাই যা। যাই রে, যাই রে, যাই রে, যাই রে। এই, এই। আফুত, আল্লাহর বাস্তে দেও না, এখানে তোমার কাছে বন্নি করতাম আজকে। এই খয়রাত। এখানে বন্নি করছি। এই খয়রাত, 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 বাটি লাও, বাটি লাও, বাটি লাও, বাটি লাও। ইয়াল্লা, ইয়াল্লা, করলেটা কিতা রে বা? বাটি লাও। করলেটা কিতা, হি? দিতে না বালা কথা বেটা। ইতা করলে কেনে আমার কেশর বাস্ক ফালাই। তোমরা খাইছলতার আমলে ইতা কররাম, বুঝছো নি? ইতা কোনদিন যাতা? মানুষ ইতা কোনদিন? আমরা কিতা দেখতে মানুষ লাগেনি না গরু ছাগল? এরে, তুমি তোমার মাথাতে লাগার, আমরারে গরু ছাগল লাগার। দেখো তো গরু লাখান লেঙ্গুর উঙ্গুর আছে নি, দেখো। না, যাও। এই, ফেরত আমি না তুমরা বে, হোসেন। আচ্ছা, তুমরার বাড়িঘর সবতা আছে। ভিক্ষা করো কেনে? ভিক্ষা করো কেনে? ই খাইছলতটা বদলাও না কেনে তুমরা দুইওটায়? আমার খাইছলত বালা আছে না, আমি তো ভিক্ষা করতাম চাই না। তো কিন্তু অউ ফকিরর ঘরো ফকিরর কারণে নি ভিক্ষা করা লাগে। এই গুলামর পুয়া, ইতা কিতা? মেলাইরে কেনে? তুমি তোমার কারণে মেলাইরাম। কেনে, আমি কিতা করছি? তুমি না আমারে ওই যে গাইর করে গুলামর গুলাম, তুমি গুলাম অই গেলায় নি। এ রে বাচ্চা, বিলকুল মাতিবেন না। ও বেটা, দিতায় না আল্লার বাস্তে, দিলে দিলাও রে ভাই, একে 70 পাইবায়, লেট অই যার গিয়া। কিতা কইলা? একে 70? আমার 70-এর দরকার নাই। যাও, যাও, আমার চউখর সামনে থাকি হরো দুইওটা হরো। চাচা রে বো, বিয়াদবি নিও না, একটা কথা তোমারে কই। আমারে বালা পাইবায় মনো কয়, যদি কথা কইলায়। গাইল্লাইতায় তুমি আমারে গাইল্লাইও না, অউ ফকিরর ঘরো ফকিরে গাইল্লাও। এ রে বাচ্চা, বাড়িত দিলে আজকে। কিতা করবায়? কইতাম নি। তোমার বাপরে, কিচ্ছু না রে, দিলে দিলা রে বা। মাইনষে এমনে কয় নি, ময় মুরব্বিন্তর মুখ তনে হুনিয়া হুনিয়া হিকছি আমি, বুঝছো নি? আমি নিজেও হিকছি। কয় নি একটা কথা, বাপে বেটা গাছে গুটা, তুই বেটা চেষ্টা করলে তোর ফুয়ারে মানুষ করতে পাররে, তুই তো অমানুষ কররে, খাইছলত আমলত সবতা হিকাইরে তোরটা তুই। কিতা? তুমি ঠিক কইছো রে বা চাচা। বেটা আমারে অমানুষ বানাইয়া তো রাখছে। কিতা ওটা? আচ্ছা, আমি পান খাইরাম, কও, কিতা কইতায় কও। বেটা আমারে অমানুষ বানাইয়া তো রাখছে, যদি বিয়া খান করাইতো না নি, তে মনো কয় আমি মানুষ অই গেলাম অনে। এ বেটা, এ রে, ভিক্ষা দিতে না বালা কথা, বুঝছো? কিন্তু ফুয়ার সামনে শরমটা দেওয়া ঠিক অইছে না তো, বুঝছো? ইটা তো খাইছলত আর আমলে শরম পাই যায়। এই যে জাগিরে বার কায়দা শরম পাই যায়, গাতে গাতে শরম পাই যায়। আচ্ছা, কিতা? 500 টাকা দিলে। বন্নিটা তোর গেছে কত? আচ্ছা, যে এরকম শাস্তি লো রে আর্জুন। এই, ও বেটা, আমারে ফেলে যাইস না। হুঙ্গা খয়রাতির বংশ অকল। খাইছলত বদলাইতে পারে না। বাপ পানমান ফুয়া। ও আতর আলী, তুই গাউর ফগ অইয়া থাকিয়া কিতা করতে? তুই আমার লাখানো স্মার্ট বয়, টাউনর মাঝে যা, চলাফিরা কর, চাকরি কর, টেকা কামা, টেকা কামাইলে দেখবে তোর যে দাম, যে সুনাম, বুঝছত নি? আইজকাল গাঁও দেশো মনো কর সম্মান নাই বে, বারাখানো খুব সম্মান। ও ফুরুত ভাই, আমারে কে টেকা দিবো? হে? ও বা, আমারে তুমি এক কাম করো না, টাউনো নেওগি রে বা, টাউনো নিয়া আমারে দিয়া টেকা কামাও রে বা। দেখি, যাইবো, কিন্তু কি ই লেবাসে নেওয়া যাইতো নায়, ই লেবাস ফালাইতে অইবো। ফালাইয়া মনো করো আমি যেলান কাপড়, প্যান্ট শার্ট ফিনছি, গেঞ্জি ইন করি ফিনছি, অলান তুমি ফিনবায়, অলান টেকা কামাইবায়, চাকরি করবায়, সম্মান পাইবায়। ও ফুরুত ভাই, লেবাস পাল্টাইলতাম অইবো নি? আচ্ছা, টাউনো কিতা লেবাস পাল্টাইলেও টেকা পাওয়া যায় নি? আচ্ছা, তুমি আমারে কিতা কাম দিবায়? আচ্ছা, খানি উনি দিবায় নি? আরে আতর আলী, তুই তো গাউর ফগা রইলে। টাউনো গিয়া মনো করো একটা ট্রেনিং মারাইমু, খালি দেখবে টেকা আর টেকা। ও ফুরুত ভাই, ইতা কিতা ট্রেনিং? আচ্ছা, ইতা ট্রেনিং মারলে টেকা মিলবো নি? নো চিন্তা, ডো ফুর্তি। মনো করো সামনের মাস থাকি তুমারে অউ কামো লাগাই দিমু। আচ্ছা। ও চুরা বাইচ্চা, তুমি দেখি আবার গাউত আইছো। ইয়াল্লা ভাইসাব, ইলা কইও না তানে। তাইন টাউনো থাকইন, একটা দাম আছে না। আর টাউন মারাইস না। এই আতর আলী, তুই চুরা বাইচ্চার লগে এনে কিতা মাতস, হ্যাঁ? না রে ভাই, ইখান তো আমার অভ্যাস অউ। যারে পাই তার লগে মাতি আমি, খালি গফ করি। গফ ছুটাইলিমু কইলাম অই। তুই না আমার বাড়িত যাওয়ার কথা আছিল। ওই বাড়িত তো যাওয়ার কথা আছিল, কিন্তু অউ বেচারার লগে গফো লাগিয়া আমি ভুলি গেছি গিয়া। তোর তো সমস্যা একটাই। গফো লাগলে দুনিয়ার সবতা ভুলি যায়। ওই। জি না, অউ যে ফাউল জিনিসটা কইরা, ইটা সবতার সমাধান অইবো, টাউনো গেলে গিয়া কি? এই চুরা বাইচ্চা, টাউনো কারে নিতে, কারে নিয়া ঠিক করতে? গেলে নি আমার সামনে তনি? ভাইসাব, বিচারার লগে আমার দুইটা ফিনিশিংর মাত আছে। ফিনিশিং নাই নি? তুমার ফিনিশিং আমি ছুটাইয়ার। ও ভাইসাব। গেলে নি আমার সামনে? মারা লাগে না, এমনি মুখ লাগে। মারা লাগে নি? মারার মতন কাম করছো, তোরে কিতা সালাম করতাম নি? ভাইসাব, আমার ই পথ খানটা বন্ধ করি দিল। টাউনো যাই। কিতা? আমি টাউনো যাইতাম, কত আশা করছিলাম। ও ভাইসাব, হ্যাঁ? একটা কথা মনো পড়ছে। ক। কইতাম আছলাম। ক। কইতাম। কইলা? এই, মনো পড়ছে, মনো পড়ছে, কইতাম নি, কইতাম নি। কইলা, কইলা, কইলা। এই? কইলা। কইলে, কইলে রে বা। কইলা। কইলে, কইলে। কবে? ও, কইলাম তো। ক, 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 ক। ভুলি গেছি। ও, মনো পড়ছে, মনো পড়ছে, কইলে। কইলা রে ভাই, কইলা। কইতাম নি? কইলা। ই? কইলা। ই? কইলে রে বা, কইলে। আর কওয়া লাগতো না রে। ই? জানে কর রে। এক টুসি কইলাম, মারতাম না। কইলাম, কইলাম। কইতাম নি? আর কওয়া লাগতো না। আর কওয়া লাগতো না, আর খাইতে নি? কইলে রে বা। কওয়া লাগতো না। কওয়া লাগতো না। মনে অইছে রে বা। কওয়া লাগতো না। আচ্ছা, তে কইলে কি? লইতে নি? না রে বা, দূর হ। হ্যাঁ? এক পুরুষে গড়ে ধন, এক পুরুষে খায়, আর এক পুরুষ এসে দেখে খাবার কিছু নাই। আমার তিন পুরুষ, আমার তিন পুরুষ। এক পুরুষে গড়ে ধন, এক পুরুষে খায়, এক পুরুষে গড়ে ধন, এক পুরুষে খায়, আর এক পুরুষ এসে দেখে খাবার কিছু নাই। আমার তিন পুরুষ, আমার তিন পুরুষ। এই, একটা টেকা দে না, গুলামর পেট কুলুকে। সবর নাই তুমার। ছি, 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 ছি। ইলা গাইল্লিলে দিবো নি কেউ টেকা? অতে বাদ বাদ ইটা। এরে, বাপ দাদার আমল থাকি ভিক্ষা করাম। হারামজাদি, কে দিবো, কে দিতো না, ভালা করি বুঝি। তোরে আগেও কইছিলাম, আগে আগে বারইতে। ওই দে, ফজর অক্ত মনে হয় বারই গেছে, বউ লইয়া আইছে। আইয়া জাগা জুড়িল। ওই যে রে, সোনা, নিজর জাগাত বইছে। এই, কুশাত লাগি গেছে। বিয়ামলর মুখ দেখিলে ইজাল কটাই বিয়ায়। আর ব্যবসা অইতা নায়। আটাই নিতে। ভাঙ্গা জুতা দি বাড়ি দিলে তে যদি ঠিক অয়। হুনছো নি বাবা, হুনছো নি? তুমারে কিতা কইরা আমার জাগাত নামায়? হ্যাঁ? আমারে গাইল্লিয়ার আর তুই আম্মা মারাই রে, খোদা ফুয়া। এ রে হারামজাদার ফুয়া। আইজ কিলা ব্যবসা করস তোরে কটাই বিয়ায় দেখাইয়া দিবা, কইলাম। এরে, কাস্টমার আইলে ফাওত আগে আমরা ধরমু। কুনু মতেউ তারার কান্দাত যাইতে দিতাম না। হ্যাঁ, বল যাইতে দিতাম না। বল আটকাইবো, আটকাইয়া সর দরকার লাগে উল্টা। এ তাজ্জুদ, ই কিতা করে? কুনু ষড়যন্ত্র করের না কিতা আমরারে লইয়া? করলে করতা পারইন। আমার জাগাত নামায়, আমার বিয়ার ব্যাপারে মনে হয় মাতলে মাততা পারইন। আরে মারলো, ইটা তো ফুয়ারে মারের না। ফুয়ারে মারিয়া দেখাইয়া আমারে মারের হারামজাদায়। খেলা দেখাইতাম নি, কুস্তি লাগি দিতাম নি গিয়া? দূর, দূর, বান্দি, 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 কইলে কিতা বে? পরার বেটার লগে তুই কুস্তি করবে কিলা? কুস্তি করা লাগলে কটাই বিয়া করবা, জান দিলাইবা। ওই যে রে ভাই, শোনা, গামছা খান বেটা নিজর জাগা। এই, এই, বিছাই দে, বিছাই দে। পুরুষে গড়ে ধন, পুরুষে। তুমার আল্লাহর ওয়াস্তে দেউক্কা। পুরুষে গড়ে ধন, পুরুষে খায়। ই কিতা লাগাইলা বা তুমরা, এ? তুমরার খাইছলত বদলাইতায় না নি? চাইরো নাই কিতাও, টাইন না তো তার কৌটো নাই কি? নিব কি কিলা? এরে। এই, এই, হারামজাদার ফুয়া। এরে। এরে, আমি আগে ধরছি। এরে, আমি, এরে, এরে, আমি আগে, এই, এই, আমি আগে ধরছি। আমি জানি, জানি, জানি। ই কিতা লাগাইলা রে তুমরা, এ? ইয়া দোহাই আল্লাহর। আপনার পাঞ্জাবি ছিড়ি গেছে নি? কম দামে লইলা কেনে? একটু দাম দেখিয়া লইতা আছলা, হায় রে হায়। পয়লা টানো বেড়াত্তি উঠি গেছে নি? ই তো উঠবো ভাইসাব, আমার অত শক্তি নাই আপনার পাঞ্জাবি ছিড়ার। যা করার নানি ও কটাইয়ে করছে টান দি। ওরে বা চাচা, এরে আমার দেখো না বানানি কুনু দোষ নাই। যা দোষ আছে সব ও ওকির মনাই বেটার। বাড়িত আমারে যে উড়া দে বেটা। দেখছইন নি? দেখছইন নি? ফুয়ায় সাক্ষী দিছে। কত বড় লাঠিয়া, কত বড় লাঠিয়া। আপনার পাঞ্জাবিটা ফাড়ি ফেলাই দিছে, অত দামি জিনিস, হায় রে হায়। চোখ ডরাইল যার না। ওই ভাইসাব, পাঞ্জাবির দাম না লইয়া তারে ছাড়বায় না। পাঞ্জাবির দাম লইতাম নায় নি? এই, এই। গুলামর ফুয়া। এরে, আমি কুন্তা চাই রে বাবা। আমি কুন্তা চাই। আমি কুন্তা চাই। এই বা কই? এরে, ও চাচা, আমার কুনু দোষ না, আমারে তো মারতায় না। যা তো করার নাই, তারারে করো, আমার পার্সোনাল কাম আছে, আমি তো যাই কি? আচ্ছা, ওটারে ধরতাম অইবো। তুমি আমার ভালোবাসার মানুষ। কিতা বা চাচা, তুমার অবস্থা দেখা যায় আমার থাকি আরো বড় খারাপ। আর কইস না রে বাবা, ও কটাই ফকির আর মনাই ফকির, দুইওগে ধরিয়া টানাটানি করিয়া আমার পাঞ্জাবি ফাড়ি ফালাইছে। আমার গেছে লুকাইও না, আমার গেছে লুকাইলে ফুরুতে টান মারি বার করতা পারইন। কও, আমার লাখান কেন ধরা খাইয়া উড়া খাইয়া আইছো? এই, কারে কিতা করি বুঝরে নি? আমি অলি মিয়া বে, একজন গাঁওর মুরব্বি। তুই অইলে পকেট চুরা। আমি বালা পকেট চুরা, ইতা হকলেউ বেশব ফরিয়া করইন। ও চাচা, মাইর বেশি উশি খাইছইন। এই গুলামর ফুয়া, কিতা করি বুঝরে নি? উবো, উবো। এলা কি কেনে এই? দেখরায় নি, কত বড় সাহস। ও বা, আমি আসতাম নি, আমি আসতাম। আস, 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 আস। আসার ব্যাপার বে, আস। এই, আমি কিতা জোকার নি? আমার দিকে তুমরা আসো দেখি। এর চেয়ে কমুম নায়। জুতা তো, পাঞ্জাবি ছিড়া, খাওনি ছিড়া। ও ভাই, আমি হিরবার আসতাম না, ও পর্যন্ত থাকতাম। না বা, আর আসি না। আচ্ছা। ঘটনা কিতা কওছাইন ভাই শুনি। ওই কও রে বা, কও। আর কিতা কইতাম? কিতা? ওই যে কটাই ফকির আর মনাই ফকির, তারা ধরিয়া টানাটানি করিয়া অত পাঞ্জাবিটা ফাড়ি ফালাইলো। আচ্ছা। ও আতর। মনো অই গেছে রে। কিতা? আয় আমার লগে। কই? আমার লগে আয়। কই? কারিশমা। কুনবায়? কারিশমা, কারিশমা, আট, আট। আচ্ছা, আটো। আট, আট। আটো। আট, আটো, খারিস না। যাই গি রে বউ। গুলামর ফুয়াইন, খালি জিগাইন কিতা অইছে, সমাধান দিতায় পারো না যখন, তে জিগাও কিতার লাগি রে? গুলাম বাচ্চা, গুলাম বাচ্চা, তার ব্যবসা অইলো না। তোমারে কত করি ইশারা দিলাম, বলে কুস্তি লাগি যাও, হিসাবের ফল্লায় না। কত বড় ফাড্ডা, এগুলো পারবো নি কুনু? তার বাদে ইশারায় যদি পারতাম না নি, মার্ডার করি নিলাম মনে হারামজাদার পরে। কি কামটা করলো? বাবা, কিতা অইছে? ও মাত্র বারইয়া গেল, আবার তুই আইলে বাড়িতে এসে গিয়া। তোর বাপর কারণে আইলাম বেটি, তোর বাপরে জিকা কেনে আইছি। দেখাই রে, বান্দির বাসে তো। এই, মনাইর খালি ভাষা, মনাই তোর কিতা গো? তিন দিন হারলাম, তিন বেলা লাগাইয়া, হগুর পক্ষে থাকত। মাইলে দেউরি খাদর। ও আব্বা, ইতা কিতা লাগাইলা তুমরা, কও চাইন? এরে গয়না, তোর বাপরে কো গলা লামাইয়া মাততা। শাবানার যে গলা আছে না নি, ইখান ইবলা দেখিলিবা। যাও গো শাবানা বেটি, তুমারে বিয়া করিয়া মনো করছিলাম নিজরে আলমগীর বাব্বা। কিন্তু তুমারে ঘরো আনার বাদে ভিক্ষা করিয়া ভাত খাওয়া লাগের। খালি ফুড়ির সামনে নাইলে তরে দেখিলিলে অনে, কটাই মিয়ার জুয়ান কি কারে কয়। হ্যাঁ, করে আবার তুমরা বেজার লইয়া। আমার মাথায় আর জারে না, ও আম্মা। রান্দা বাড়াটা করিও, আমি করছি না। আমি বাড়িও যাইরাম। ও বেটি, দেখো চাইবলা, হুনলো না। এই, একটা কাম করিস তুই। তুই অন্তত পক্ষে তোর ফুড়ির সামনে আমার একটা ইজ্জত দি। ও আমার ইজ্জত আলা রে, তোমার ইজ্জত আছে নি? ও মাই, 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 এই, ইজ্জত না থাকলে আস্তা গাঁও ভিক্ষা করি তোর বাপর বাড়ি কোনোদিন বিরা দাওয়াতে গেছি নি ভাইলে রে? আচ্ছা, বলো, মনাইরে নানি আমার দেখা লাগবো, যা করার আমি করমু। ও হুনো, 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 তুই আবার মনাইরে কিতা করতে বে? কটাই মিয়া লাগি আরো কাম বাড়াই রে তুই। আমি কিতা পারলাম না রে? খানো খা কাম বাড়াইতে আরে কত বুঝছত তুই? উঙ্গা বেদিশার বেদিশা, চিন্তা ভাবনাও বেদিশার সিস্টেম। আরে হইলে। তোমারে নায়, আমার নানা হুরুরে কইছি। কে বলে? আমারে কয় সাহস তোমার আছে নি? বান্দি, বাড়ি এই লিবু মাথা উঠে, মাথা ফাড়ি ফেলাই। খবরে গুলা করা তো, পুষ্কুনিত লইয়া যাইরাম তো ইতাম। এই, পুষ্কুনিত যাইরা লাগে লাগে। আচ্ছা, কিতা কইলো? মনাইরে দেখতো, মনাইরে হিকাইতো না কিতা কইলো? না বিয়া করতো। আল্লাহ জানো, ও কটাই, জি, কিতা করে রে ভাই? কুন্তা নাই। বউরে রান্ধনিয়া রাখতে পারবায় নি, পারতায় না। ই যেভাবে চলছে তাই। বেঙ্গল নাচ নাচের বান্দিয়ে। ওই যে কইছো না, তুমি দেরি হইতা নইছো। টাইম মতো আও না, আজকেও দেরি করি আইছো। এরে, কইলেও কিতা আওয়া যায় নি? আমার কিতা কাম কাজ নাই নি? আমি কিতা অবসর বই রইছি নি তোমার লাখান? আচ্ছা, ইতা বাদ দেও। জানো না আজকে কিতা হইছে? আজকে না নি, আমি না নি সেকেন্ড আব্বারে বাড়াইয়া পিটিয়া মারিলাম নে। খালি তোমার কথা চিন্তা করি মারছি না। হ্যাঁ? সেকেন্ড আব্বা? বুঝলাম না, কার কথা কইরায় তুমি? কিয়া? তুমি অখানতা বুঝলায় না নি? তে আমি তোমারে বুঝাইয়া কই। আমার বাবা মনাই মিয়া অইলা গি না নি, ফকির বেটা না নি। তে তাইন অইলা গি আব্বা। আর তোমার বাবা অইলা গি কটাই মিয়া, তোমার আব্বা। তে ফকির বেটা অইলা গি মনাই মিয়া, আমার আব্বা, পয়লা আব্বা। আর তোমার আব্বা অইলা গি সেকেন্ড আব্বা কটাই মিয়া। দুই দিন বাদে তাইন আমার হউর অইবা না নি। আর তোমারে বিয়া করলে তুমি তো আমার বউ অই যিবায়। অইছে, অইছে, ইতা মাত বাদ দেও। তোমার আব্বার এমনেও আমার আব্বার লগে হাফ এনে অইলে সম্পর্ক। বিয়ার কথা কান্তা মাথা থাকি বাদ দিলাও। আরে রে, তোমার কিতা আব্বার লগে কুনু বেজাল অইছে নি? ওই যে, ওই যে, অইলে আমার লগে না গেছো না। আমার বাবা যেন ফকির মনাই মিয়া, মনাই মিয়ার লগে অইছে। আচ্ছা, হুনো চাইন, তুমি কিতা তোমার বাপরে ভিক্ষা করা ছাড়াইতে পারো না নি? ওরে সোনারে, ওই, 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 দেখরায় নি? আমার আব্বারে আমি ভিক্ষা ছাড়াইতাম। এরে কত না, হুনো, কি ধরো আগে। আমি আমার বাপরে ভিক্ষা ছাড়াইতাম, তুমি কইরে। তুমি পারো না নি তোমার বাপরে আর মারে ভিক্ষা ছাড়াইতায়? তোমার তান কিতা কমতি আছে নি? আমি তো আব্বারে বুঝাই, আব্বায় নু বুঝইন না, ও ভিক্ষাত যাইন। আচ্ছা, সেকেন্ড আব্বায় বালা বুঝলা না, তুমি কিতা সেকেন্ড আম্মারে বুঝাইতা পারো না নি? তাইন ভিক্ষা করাইতা শরম না নি? তানরে তো আমি বুঝাইও, কিন্তু আমার কথা কেউ কানো নেয় না। তোমার কথা তান কানে দি নেইন না, না নি? কিরে, আমার মাথাত একটা বুদ্ধি আইছে। তুমি তোমার কথা যেহেতু তারা কানে দি নেইন না, তে কানেও নেইন না। তুমি এক কাম করবায়, রডে গুলইবায়, দুই সুতার একটা রড লইয়া নানি, লাল করিয়া নানি, আর এদি ফুসুত্তি ঢুকাই দিবায়, ঢুকাইয়া কইবায়, "ভিক্ষা করা মহাপাপ, ভিক্ষা করিও না।" অইছে, ইতা বেআক্কলি মাত বাদ দেও। মা বাপরে কিতা কেউ ইলা করে নি? তে, আচ্ছা, এবলা আমরা নি ফিরিতর মাত আইও। তোমার বাপে বুঝইন না, আমার বাপে বুঝইন না, ফিরিত যদি আমরা করি, আমরা দুইজনে প্রেম করিয়া যাই, তো আমার শরম করে, এখন দিলে তুমি এখন চলো। তোমার আতো ধরি আতে বাবা। চলো, আমার শরম করে। দেখরায়, দুই খয়রাতির ফুয়া ফুড়িন্তে অনো প্রেম কররা, আর দুই খয়রাতে হনো মাইর কররা, আর সারা দুষ বুলে ফুরুতর, ফুরুতে খালি ফেকেট মারে, খালি আঙ্গুল মারলে অইতো নায়, কুনু ফেসুস লাগাইতে পারলে চিনি আর মরচা গুড় দি লাগাইমু নে লাগাই। ওরা, তোরে কতদিন মুই না করলাম। বলে, ইতা চুরা বাচ্চাইন্তর লগে চলবে না, মাতবে না। বুঝছো? ইতা চুরা বাচ্চাইন বিলকুল চলবে না। আমি তো মাতি না রে বা, আমারে জুরে মাতায়। জুরে মাতাইবো কিলা, তুমি না মাতলে? না, কয় মাতো, মাতো, এর লাগি মাতি আর। ইটা কৌশল। ইটা কৌশল। কৌশল তুমি বুঝছো? অইতো পারে, অইতো পারে। অইতো পারে, অইতো পারে। কটাই মিয়ার বাড়ি নায় নি? ওই। ওটা তো দেখা যায় না। আমি দেখতাম। বাউ, সেটা তো দেখা যায় না। আমি দেখতাম। এই, তুই আমার খারাপ। আমি কয় আগ পর্যন্ত একটা খাইতে দেবে না। তুই লড়তাম না নি? লড়িস না, দেখাত না, দেখাত না, দেখাত না। ও ভাই, ভাই। হ্যাঁ? ই টাইমে তো কটাই মিয়া, কটাই মিয়া আর কটাই মিয়ার বউ ভিক্ষাত থাকে। ও সুযোগ খাম লইলে। কিতা গো আয়না? ও আয়নার বাপ! আয়নার বাপ, আমারে বাঁচাও আইয়া! এই, আমার বউরে কিতা কিতাবে? এই, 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 হারামজাদা, কিগুরে, কিগুরে, কিগুরে? ও আয়নার বাপ! ও আয়নার বাপ! এই, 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 হারামজাদা, এই, কিতাবে মত, তুই রে কিতা? হ্যাঁ? আমি আইছলাম চল্লিশার দাওয়াত দেওয়াত, ই টাইমে তো বাড়িত থাকার কথা নায় বা তুমি। চল্লিশা? হারামজাদার ফুয়া, চল্লিশার দাওয়াত দিতে আইছস। আইজ তোর চল্লিশা গোটাই লিব, যা করে আল্লাহ। আইজ হারছিল আমার ইজ্জত নষ্ট কইরা। বদমাশ অকলর লগে গাঁওত থাকা যাইতো না, ইজ্জত সম্মান লইয়া। দেখছো, দেখছো? অখন দেখছো নি? আমি তুমার এখানে আমি গার্ড মারি। ফট করি তো চুক মারাইয়া আইলাই, বুঝছো নি, একলা। আইয়া দেখছো নি কিতা ঘটে? হ্যাঁ, একলা চলা যাবে না, এই। আমারে ভুল বুঝছো না রে বা। কিতার লাগি আইছলাম আমি মনো করতাম পারলাম না, বুঝছো? মনো করতে পারো না, কিতার লাগি আইছো, নায় নি? মনো হয় না। হারামজাদার ফুয়া মনো করি দিলাম। মনো করি দিলাম, মনো করি দিলাম, মনো করি দিলাম। এ, শাবানা বানু, আমি আলমগীর খাড়া আছি, তুমি অখন কাপড় দেও। ও, ও বা, আমি উবাই থাকতাম না, দৌড় দিতাম। জান বাঁচাইতে অইলে দৌড় দে। ওই, ওই, দৌড় দে, দৌড় দে, দৌড় দে, দৌড় দে। কোন গুলাম না গুলাম বাচ্চাও কইতাম না। তুমি কাপড় দেও, তুমি কাপড় দেও। হ্যাঁ, কটাই উছলি গেছে, কটাই উছলি গেছে। হ্যাঁ, কত বড়, হ্যাঁ, কত বড় খরা। 13 নম্বর বার, এগুলো মানষে বদমাশ কয়। আজকে আমি অনো বইমু, তুমি গিয়া হউ অনো বইবায়, বুঝছো নি? আচ্ছা, আচ্ছা, মাততো না। দেখমু আজকে হে বয় কিলা, ওই, আমিও বইমু। বও, তুমি বও, খাড়াও আমি মেলি নাই। মেলো, মেলো, তুমি মেলো, আমি আছি। আল্লাহর ওয়াস্তে দেও, আল্লাহর ওয়াস্তে দিলে দুনিয়া আখেরাতে পাইবায়। এক পুরুষে গড়ে ধন, এক পুরুষে খায়, এক পুরুষে গড়ে ধন, এক পুরুষে খায়, আর এক পুরুষ। তুমি কেনে কিতা? আমার জাগাত কেনে বইলে? এই হারামজাদা, তোর জাগা কিতা? ইখান সরকারি রাস্তা, বুঝছত নি? যে যেনো জাগা পাইবো, অনো মাঝে বইবো। ইখান আমি আর একটা শাখা খুলছি, বাহাল্লা। জি অয়, আইজ থাকি আমি ই অফিসর ম্যানেজার। কিতা বাবা? হুনছো নি? চাইরুলা এখানে, কুনতা করো না দেখি। করমু নি মানে, এরে আজকে মার্ডার করি ফেলাই দিমু, যা করে আল্লাহ। উবাও, আজকে কিবা তো মার্ডার করিলাইমু, দেখি সাথীটা দিও। শোনা দেখে না মারে গো, বেটি মাইনষর অত দাওয়াত বালা না। এরে, খবরদার, ওই দেখো। কুনতা নাই, কুনতা নাই, কুনতা নাই। উড়ি লিচা, গুলাম, গুলাম রে। সেখানে আমরা দেখা যায় চল দেখা আরম্ভ করলিছন। আমি আইতাম নি, তৌজিদ ভাই। ও গুলাম বাচ্চা, তে কিতা মাতছি? তোর বাপ দেখরে ফাঁসির মঞ্চে আর তুই গিয়া ধরে হতার পক্ষ, আমার পক্ষ লবে। ও দুই বেয়ামলর যন্ত্রণায় পাঞ্জাবি ফিন্দা বাদ দিলাইছি, ফাড়ি ফেলাইছুন তাই। এরে, সারা, সারা, সারা। এরে, যেমনে মারবে। ওই, কিতা লাগাইলে তোমরা? কিতা লাগাইতো আবার? হুনউক্কা, যেহেতু আপনে আইছইন, অখান আনি আমি প্রতিটা দিন বইয়া বইয়া ভিক্ষা করি, বুঝছইন নি? আজকে কটাইয়ে আমারে উঠিয়া কয় কিতা, হে বুলে ইখান ব্রাঞ্চ অফিস খুলিলছে, মার্ডার করি ফেলাই দিবো। না, আমি অবশ্যই রাগ গুসা করছি না, আমার রাগ গুসা কম। যদি আমি রাগ করতাম, তো তোমার মার্ডারে গই আনলো নি। কিতা কইলে রে হুয়া? মার্ডার করিলে রে? এরে হুন, ভিক্ষা করি করি বউততা করছি। একটা ব্রাঞ্চ অফিস খুলার অধিকার আমার আছে না নি, লন্ডনী সাব? আপনে কউক্কা চাই। আমার যেহেতু বউ আছে, তার তো বউ নাই, আমার হালা লাড়া। এই বন্ধ করলাইন তুমরা, তুমরার কিতা কম আছে? তো ভিক্ষা করো, লজ্জা শরম তুমরার নাই নি? কিলান থাকবো লজ্জা শরম? এরে খানো খাবার জন্য না করলাম, আমার লজ্জা শরম আছে, কিচ্ছু কইতে অইলে তারে কও, বেহায়া, তার তো লজ্জা শরম কিচ্ছু নাই। এ বেটাইন, ই বেটার পাঞ্জাবি তুমরা ছিড়ছো, তুমরার ফুয়া-ফুড়ি বিয়াইতা নায় নি? ওবা কটাই মিয়া, ওবা মনাই মিয়া, ভিক্ষা করা গুনার কাম, আল্লায় পছন্দ করইন না। ওই, ওই, খয়রাতি বংশর নামখান মুছো। ও আয়নার বাপ, হুনরানি, তারা কিতা কইরা? হুনরাম, তুই কিতা মনো করস? মনো করলে নি কটাই মিয়ার বিবেক নাই? ও বাবা, চড় মারলে আগে দুইটা মারি দেও। অখন বুঝছো নি আমি কেনে ভিক্ষা করি না? ওই রে ফুত, অখন বুঝছি বাবা। চল রে ফুত। আয়নার বাপ। বাস, চল। যাউক্কা লন্ডনি সাব। খাইছলত বদলানি বড় কষ্ট লন্ডনি সাব। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা? কিতা কইতে নি? জি অয়, আপনারও মন খারাপ, চাচিরও মন খারাপ। আমি একটা জিনিস আপনারে কইতাম চাইরাম, চাচা। কিতা রে পুত, ক চাই? খারাপ কাম করিয়ার বা চাচা সারা জীবন কাটাইলাম, খারাপ কামো কুনু উন্নতি নাই। অখন থাকি চাইরাম দুই একটা বালা কাম করতাম। ইখান তো বালা বেটা। ও বেটা, হঠাৎ করি তুমার ই পরিবর্তন, চাচিরে কুনতা কইতায় চাইরায় নি? কও রে বাবা। কইতাম চাইরাম অউ কথা, মনাইর ফুয়া যে আফজল, আফজলর লগে আপনারার ফুরি আয়নারে যুন বিয়া দিলাইন, তে তো আপনারার যে খারাপ সম্পর্কটা আছে, ইগু তো শেষ অইগেলো। ও শাবানা, ফুরুতে তো খারাপ কুনতা কইছে না। আমরা আর কয়দিন ভিক্ষা করমু, কয়দিন আর বাঁচমু? যয়দিন বাঁচি, মানষর বাড়ি কাম কাজ করি বাঁচমু নে। অইলে ফুড়িগুরে তো একটা আওলা লাগাই দিলাম। ইখান বালা কথা, দেখো তুমি কিতা করতায়। ও চাচা, অখন থাকি আমি প্যাকেট চুরি বাদ দিলাইছি। অউ একটা বালা কামর কারণে আল্লায় আমারে মাফ করি দিতা। অয় রে পুত, আমরাও বেশি দিন ভিক্ষা টিক্ষা করতাম নায়, আমরাও ভিক্ষা ছাড়ি দিছি। আজকে থাকি আমরা দরকার লাগে মানষর বাড়ি কাম করিয়া খাইমু। যতদিন বাঁচি আল্লায় যেন বালা সুস্থ শরীলে আল্লায় রাখইন, অউ দোয়াখান করিস। অবশ্য চাচা, আমি দোয়া করমু আল্লার গেছে, আপনারে আল্লায় বালা রাখতা। বাবারে, আমার লাগিও দোয়া করিস। আল্লার রসুলে যতটা জিনিসরে বৈধ ঘোষণা করছইন, এর মাঝে দুইটারে করছইন ঘৃণিত। একটা অইলো গি তালাক, আর একটা অইলো ভিক্ষা। আর এই ভিক্ষারে বাছিয়া নিছি আমি আমার অততা থাকতেও। আল্লায় যেন আমারে মাফ করইন। আমার লাগি দোয়া করিস রে বাবা। জীবনে, জীবনে আর ভিক্ষা করতাম না। আয়নার বাপ, আইও, আমরা যাইগি। ভিক্ষা করা যে মহাপাপ, আগে জানতাম না। আমার শয়তানে, শয়তানে আমারে আগলিয়া রাখিলছে, শয়তানে আগলিয়া রাখিলছে। কিতা বেটা, দতাইতাম আমি, তুই দতাস কেনে রে? ও মাই গো মাই, যে দৌড়ানি দৌড়িছি রে বা। মাই, জানে মারিলছে। জান আছে নি জানো? ওই আছে, আছে, আছে। আছে রে বা, আছে, আছে। বুঝছি। আছে, আছে। কিতা রে বাবু? চেহারার মাঝে কালা নি কিতা রে বাবু? কটাই মিয়া ফিটলালটা না কিতা? ইয়ারে, ইলা কইও না, আমার বাবার মন খারাপ। আরে আমি কই কিতা রে বা, তুমার ফুয়ারে আর কটাই মিয়ার ফুড়িরে বিয়া দিয়া একখান করি সংসার পাতি দিলাও, তেউ দেখবায় নে ঝামেলা শেষ অইযিবো। কুনতা তা? এই! মাই গো! নুন গাছ আমার আর গুন গাছ কার? এ? কার গাইলা? তারার গাইরে গুন। ও। অয়। অয় নি? অয়। কে রে? তুমি নুন খাওয়াইলায় করি, এ বেটায় কিতা মিছা মাততো নি? অয়, অয়। নুন খাওয়াইলেউ খালি হকল মানুষরে কিনা যায় না। আমি হাছাখান মাতমু, হাছাখান মাতিয়া মরি যাইমু। আতর আলী, তোর কথা আমি গ্রহণ করলাম। বাবা, কিতা? চলো বাবার লগে। আতর আলী যেন কইলো, ইখান কিতা করতে? না তোর দুইটা মারি দিতায়। গেলে গো। মারি দেও। ইয়াল্লা, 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 তে তো কইতর আলীর কথা ঠিকও আছে। ইয়াল্লা, আতর আলী, আতর আলী। আরে, তার নাম কইতর আলী না, তার নাম আতর আলী না নি? ওই, ওই। আফুত, লেট করিও না, আইও। আটো। এই। আটো, আটো, আটো। আতর আলী। জোরে। কিতা? ও আতর আলী। হ্যাঁ? খাও কার? খাই। কার? কার? আমার? কইতাম নি? অয়, অয়। তে কইলাই? তেল মাখো কার? তেল মাখি কার? কইতাম নি? কিতা? এই, আমার কাজ, আমার খরচ, আর কাম করস কার? কাম করি কার? কইতাম নি? তোর বাপ। ও মাই! ও মাই! ও মাই! ও মাই! পারিবাই যাইতো নায়। তুই কুফা। তুই কুফা রে। পাইলাই আর দিন তোরে। পাইলাই কুফার কুফা। কটাই ভাই বাড়িত আছইন নি? ও কটাই ভাই। এলা তুমার বাপ ঘরো নি গো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, আপনারা নি? ওয়ালাইকুম। ও বাবা, আমি চেয়ার লই আই। আচ্ছা, আচ্ছা। ও আম্মা! আব্বা! দেখো না, একা আইছইন। আচ্ছা। বাজু, কমে। লন্ডন শব্দ দেওয়া। বকন। আম্মা! বকন। আব্বা! এই, খবরদার! খবরদার! আমার লগে যুদ্ধ করিয়া আইয়া আমার বাড়ির চেয়ারো বইরা আইলি। হ্যাঁ? অইছে রে বা, আর শরম দিস না। আমি এমনেও শরমিন্দা। আমারে লইয়া আইলে কিতা কইতায়, অখান আগে কও। কইবা বাদে, তাইন আমার বাড়ির মেহমান। আমার বাড়ি আইয়া চেয়ারো বইতে অইলে না, শর্ত আছে। হ্যাঁ? কিতার শর্ত? তে কেনে বা, ইনো শর্ত ফর্তর কিতা অইলো? বেশি মাতিও না। আব্বায় কিতা কইন আগে অখান হুনো। তে কেনে বা, আপনে কইলাউক্কা, আমি কুন্তা মাততাম না। তাইন আবার কিতা কইতা? আমি কইরাম, আমার ফুড়ি আয়নারে তুমার বিয়া করা লাগবো, আর মনাই ভাইর ব্যবস্থা আমি কররাম। ও হুনো, হুনলায় নি বে, হে? মনাইর ব্যবস্থা তুই কিতা করতে? হে? বিয়াই, ডরাইও না, আমি ইলান নায়। তবে আমার একটা শর্ত আছে। ও মাই, মাই, এই, তোর আবার কিতা শর্ত? কুনু বেজাল উজাল লাগবো নি বে? ও আব্বা, হুনতায় তো আগে তারা কিতা কয়। ও। শর্তর কথা আমি কইয়ার, আজকে থাকি ভিক্ষা করা বন্ধ করা লাগবো। ওই, ওই, খয়রাতি বংশর নাম মিটাইতে অইবো। ইখান তো আমি পয়লা থাকি কইরাম, আমার বাবায় তুমি উন্ডাইও না, মারি দেও রাগুলরে দুইটা। মারা লাগতো নায় বা দামান বেটা, আগে তুমার বাপরে কও আমার আতর মাঝে আত রাখিয়া শপথ করতা। ওই, ওই, শপথ করো। হ্যাঁ, শপথ তো অখানউ কও যে ভিক্ষা করা গুনার কাম। ভিক্ষা করা গুনার কাম। জীবনে আমরা ভিক্ষা করতাম না। জীবনে আমরা ভিক্ষা করতাম না। হ্যাঁ, আল্লার রসুলে ঘৃণা করছইন ভিক্ষারে। আল্লার রসুলে ঘৃণা করছইন ভিক্ষারে। হ্যাঁ, এখন না। দেখি সেইন গো মাই, দেখি, তো সেই বাজি, আমার ফুড়িরে তুমার আতো তুলিয়া দিলাম, বুঝছো নি? ওবা লন্ডনি বেটা, আগামী শুক্রবারে আমার ফুড়ির লগে তানর ফুয়ার বিয়া ধার্য করিলাও। জি, জি, আগামী শুক্রবারে। আগামী শুক্রবারে আপনারার দাওয়াত।